자, 오랜만에 가랜드 들어가자. 좋은 거 나와라. 재민 형사 등장. 잼민이 오랜만이고. 좋은 거 하나 더 나와라. 아이씨 귀찮게. 후레 자식들 다 모였네. 기다렸다가 후레 자식 스킬 쓰면 되겠네. 아이템 뭐 들어왔지? 이건 형 건가? 착용. 뭐야, 아빠 거야? 손바닥 대. 야야야, 하지마! 형이 막아. 어디 다녀오셨어요? 쫄았냐? 제발 다른 거. 미치겠어 진짜. 엄마가 좀 막아줘요. 사장님 오셨어요. 아니, 엄마는 왜 쫄아? 이번 판도 조졌네. 뭐야? 이거 누가 여기다 놨어 이거를? 큰일 난 것 같은데. 스킬 사용. 그러니까 내가 접시를 아무데나 두지.